台灣話藝術媠閣好，國珍解說兩句，予你做參考。解說解說，解文說字。主計總處統計起來，台灣目前月入無到3萬的，猶閣有將近300萬人。實在國珍看著，心內也真毋甘，因為你佮我攏仝款，咱是手面趁食的人，啊手面趁食的艱苦人，有當時欲消透心靈的時陣，只有是唱幾條仔台灣歌。永早流行一條講，今仔日的風真透，頭家面臭臭，定定嘛笑我啥物攏袂曉。我聽講你嘛無介𠢕，這就做尻川後咧撬皇帝啦。啊，閣較進前嘛有一條老歌誠趣味哦。彼條歌吼，號做食人的頭路真正艱苦。歌詞唱到尾也講，有一日我若成功，你若來失敗，換我做頭家，換你食頭路，到時陣月入加倍，謝你的好意。當然，這就尻川後咧唱透氣啦。啊，毋過這條歌，這條歌嘛有一个真奧妙、真趣味的所在。這條歌是日本歌改，這條歌的 melody，國珍若小可喊一下，大家就攏真知影，因為這條真輕快的歌，噠啦噠噠噠，噠啦噠噠噠，原底日本歌頭前兩句的歌詞，號做 China Tango。這 China Tango 日本話翻起來就是對英語來的，就是中國的探戈。頭前兩句歌詞講 China Tango 夢の歌，就是講中國的探戈，親像夢仝款的歌詩。啊，毋過咱台灣的作詞家竟然有才調歌詞佮寫倚音，China Tango，China Tango，連一个句煞變做食人的頭路。原來這條歌就是倚音改來的啦。啊，實在講，艱苦人趁食人，我有幾句話欲來解勸遮的，有法度整公司設工廠做頭家，咱遮的前輩遮的時代。頭一句俗語話，咱來講：緊行無好步，緊做無好頭路。緊行無好步，緊做無好頭路。話按怎樣講？煞毋知影講較早人俗語咧講講，頭家一个比，辛勞就愛做甲死。所以講有當時仔，來咱遮上班，大家結一个好緣，咱也毋通講傷過頭，共咱的辛勞趕緊，傷過頭共𪜶催逼，因為緊行無好步，緊做就無好頭路。袂輸講較早的俗語咧講，緊麭無好勢，啊若緊嫁就無好大家。做頭家總講一句，自細漢的時陣，阮老爸就定定咧共我教，講做頭家愛有頭家量，做頭家若有頭家量，辛勞就有辛勞的福。做頭家若有頭家量，大家相處起來就會久長，大家做伙拍拚，公司會趁錢，頭家歡喜，辛勞嘛做了會盡心。啊，毋過時勢咧變遷，敢若我靠講做頭家人愛有頭家量，有當時仔也無啥夠。毋則講新聞報紙一日一日佇咧報，一日一日佇咧刊，咱嘛是愛爭取講，有真濟代誌愛翻頭倒轉來到勞基法頂頭，愛用法律來支持，愛用法律來解決，來照顧遮的手面趁食的人。